Jai Hind guys and Vande Mataram, Tinku da from Shillong. আইছি মর্নিং ওয়াক করাত। দেখিলাও একটু শিলংর সুন্দর সুন্দর জাগা। অউ দিকে দেখো রাস্তা গেছে গি, যায়গি অউ পাহাড়র উপরে। ওদিকে একটা ছোট্ট মোড় আছে, এদিকে জঙ্গলর রাস্তা সুন্দর। আজকে যাইরাম না, কালকে যাইমু। ইটারে কয় কেঞ্চ estate area, but ইটার লোকাল নাম অইলো গিয়া লুমসাতসনি, ঠিক আছে? তো ইটা বিউটিফুল জাগা। আর ওদিকে সব বিল্ডিং অইয়া অইয়া একদম মানে ন্যাচারাল বিউটিটা যে ইটা একটু বুঝায় তো আজকাল। তো ইটা মেইন রোড, ইটা দিয়া কেঞ্চ এস্টেট যাওয়া যায়, লাস্ট স্টপ যাওয়া যায়, তারপরে যাইব গি জিএস রোডো গিয়া পড়বো। এখন আমি একটা জিনিস দেখাইমু, ইটা অইলো গিয়া railway guest house শিলংর। বিউটিফুল, দেখো, ওই যে বাউন্ডারি দেখো, কত সুন্দর পাইন গাছ দিয়া রাখছে। আর ওটা অইলো গিয়া এন্ট্রান্স। এমনি দেখা যাইতাম, তোমরা দেখা যাইতাম। দেখো, বহুত পুরানা, ইটা আসাম টাইপ ঘর, and it's a avenue which is দুই দিকে গাছ সুন্দর সুন্দর। আজকে এই দিনটা অইলো গিয়া মেঘলা, তো এর লাগি লাইট কম, তো লুকস বিউটিফুল। সামনে এটা ম্যাডাম আমার লগে বারইছইন মর্নিং ওয়াক করাত, তো ঠিক আছে। ও বিউটিফুল গাছ। আর অখন তো ধীরে ধীরে সপ্তাহ শেষ অই যার, তারা সব মানে খালি ঘর বানাই দিত, গাট্টা গাট্টা ঘর, রাস্তার লাগি জাগাও ছাড়ে না। অউ দেখো বিল্ডিং এগু, এগু কবে বানাইছে আমি জানি না, দেখিয়া তো মনে অর এগু মোটামুটি 100 বছর পুরানা অইবো, কারণ এই টাইপের ডিজাইন প্রিভ্যালেন্ট আছিল যখন ব্রিটিশর শাসন আছিল। অখন তো এরকম কেউ বানায় না, মানে ধরো 1960 70s-ও I don't think anybody has constructed this type of building. So এখানে কার পোর্চ আছে, তো এদিক দিয়া তুমি গাড়ি লইয়া যাইবায়। এদিকে সুন্দর গাছ লাগাইছে, ওইদিকে দৃশ্য দেখো, এটা লুম্পারিঙ্গর পাহাড়। ন্যাচারাল যত জিনিস আছে, এত সুন্দর হয় যে এটা কেউ রেপ্লিকেট করতে পারে না। আর এটা যে বানাইছে, অখাদ্য বিল্ডিং এগু। I don't know তারা কেমনে বানাইলো এরকম অখাদ্য একটা ডিজাইন। একটা, it doesn't complement, এটার সঙ্গে একটা সামঞ্জস্য রাখিয়া তো বানাইতো। হ্যাঁ, আমি আমার from my experience as a civil engineer কইরাম, অ্যান্ড আমি দেখলাম এই যে বিল্ডিংটা, আর এর লগে যে একটা বিল্ডিং আছে, তারার দরকার আছিল additional accommodation for officers, inaugurated by General Manager of RF Railway in 2012. I really am telling you, আমি গর্ব করলাম না, বাট আমি যদি ওই ডিভিশনাল ম্যানেজার না কিতা জেনারেল ম্যানেজার হইতাম, আমি ইনোগ্রেশনই করলাম, আমার নাম এখানে লিখতে দিতাম। অত অখাদ্য বানাইছে বিল্ডিং। আর ওটা দেখো কত সুন্দর, just look at it, just look at it, so beautiful. I mean, it's old, it's old is gold কয় না নি? এদিকে আবার সিঁড়িও আছে, উঠিয়া যায়। ওই যে, হ্যাঁ, এটা উঠিয়া উপরে যাবে, ওই যে পড়ছে। Then you can see this. So, again, I don't like the color scheme. ইয়ানো ব্রাউনের লগে সবুজ, ব্রাউনের লগে সবুজটা ঠিক মানাইছে না, তো এটা আরও বালা হইল না, অন্যরকম কালার স্কিম দিলে। ও দেখো তুমি, এটা যে construction, year of construction আছে, এটা হইল গিয়া তোমার 1933। ও দেখো ওখানে লেখা আছে উপরে 1933। এখন তুমি দেখতে পারবে কিনা জানি না। তো I am doing the recording in a Pocket 3, তো DJI Osmo Pocket 3। So এর লাগি তার জুমিং ক্যাপাবিলিটিটা নাই বেশি। তো ওটা অইলোগা railway guest house in Shillong. So that is all about. তো ভাই, ইটা ইয়ো কিতা কয়, অনো শেষ করি, লম্বা করি লাভ নাই। কারোর কাছে সময় আছে নি আজকাল দেখার ইটা। তো ইয়ো করিও, কিতা লাইক মারছো নি? না মারলে দিও লাইক মারিয়া। আর সবার লগে একটু শেয়ার করিও, বন্ধু বান্ধবর লগে, বুঝছো নি? আত্মীয় স্বজন, নিজের পরিবারের লগে। সিলেটি চ্যানেল তো। আর আমরা তো সিলেটি মানুষ, মানে শিলং, শিলচর, গুয়াহাটি, নর্থ ইস্টর মধ্যে ম্যাক্সিমাম। আবার ক্যালকাটা গেলে গিয়া তারা কয় বাঙাল। দিমু এক চড় ধরিয়া কেন? দাও। মনে হয় দিতাম এক চড় ধরিয়া। হালার হালা। তো জানেন নি, একটা আমি আর্টিকেল পড়ছি, ওয়েস্ট বেঙ্গলর যত বাঙালি আছে না নি, তারা অরিজিনালি আইছে শ্রীলঙ্কার থেকে। What? আর আমরা সিলেটিরা আদি অন্য। আমি ট্রাই করমু এটা বাইর করার, that article. আচ্ছা, এটা পরে কথা হইব। তো সাবস্ক্রাইব করে দিও, আরও ইন্টারেস্টিং জিনিস জানাইমু, ঠিক আছে? তো bye bye, love you, signing off, Eddie Roy.